ޖުމްލަ ނަތީޖާ ބަލާއިރު، އެވިޓް ކޮލެޖަށް 30 ޕޮއިންޓް އަދި އެމްއެންޔޫ މެޑިކޯޒަށް 35 ޕޮއިންޓް. ޖުމްލަ މި ލިބުނީ އެމްއެންޔޫއަށް 40، އައިޔޫއެމްއަށް 5. ހުރިހާ ބުރުތަކެއްގެ ނަތީޖާ އެއްކޮށްލާއިރު ޖުމްލަ އައިޔޫއެމްއަށް ލިބެނީ ޓޯޓަލް 5، އެމްއެންޔޫ މެޑިކޯސްއަށް 30. ދެން މުޅި މި މެޗުގެ ޕޮއިންޓަށް ބަލާލާއިރު، އެމްއެންޔޫ ލީޑަރސްއަށް ލިބިފަވަނީ 40 ޕޮއިންޓް، އަދި އެމްއެންޔޫ މެޑިކޯސްއަށް ލިބިފަވަނީ 35 ޕޮއިންޓް. އައްސަލާމު ޢަލައިކުމް. ހިއުމަން ރައިޓްސް ކުއިޒް 2025ގެ މެޗްތައް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި މުބާރާތަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ޕީއެސްއެމްއާ ގުޅިގެން އިންސާނީ ހައްގުތަކާ މެދު އާއްމު ރައްޔިތުންގެ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދާ ކުއިޒް މުބާރާތެއް. މި މުބާރާތުގެ މިހާރު އާދެވިފަ މިވަނީ ވަރަށް ހާއްސަ ހިސާބަކަށް. މި މުބާރާތުގަ ބައިވެރިވި ޓީމްތަކުގެ ތެރެއިން ފައިނަލަށް ދަތުރުކުރާނީ ކޮން ޓީމްތަކެއްތޯ ކަނޑައެޅުމަށް ކުޅެވޭ ޓައިބްރޭކް ނުވަތަ މި ޑެޑްލޮކް މަރުތަޅު ނައްޓާލުމަށްޓަކާ ކުޅެވޭ ޓައިބްރޭކް މެޗްތަކާ އެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ. މި ބުރުގަ މި ވާގޮތަކީ މިހާރު އެންމެ ގިނަ މާކްސް ހޯދާފަވާ ތިން ޓީމަކީ އެވިޑް ކޮލެޖް، އެމްއެންޔޫ ލީޑަރސް އަދި އެމްއެންޔޫ މެޑިކޯސް. ތިން ޓީމަށްވެސް ޖުމްލަ 6 ޕޮއިންޓް. އެއީ ކުޅުނު މެޗްތަކުން ކޮންމެ ދެ މެޗުން ކާމިޔާބު ހޯދާގެން 6 ޕޮއިންޓް ލިބިފަ މިވަނީ. އެހެންވީމަ ފައިނަލަށް ދާނީ ކޮން ދެ ޓީމެއްތޯ ކަށަވަރު ކުރުމަށްޓަކާ މުބާރާތުގެ ގަވާއިދު ބުނާގޮތުން މި ޖެހެނީ ބަޒަރ ރައުންޑް ތަކެއް ކުޅެން. އެގޮތުން ކުޅެވޭ ފުރަތަމަ ބަޒަރ ރައުންޑް މީ. ހަމަ މި މެޗަށްވެސް އިންސާފް ކޮށްދެވުމަށްޓަކާ ފަނޑިޔާރުން ވެސް އެބަ ތިއްބެވި. ތަފާތަކީ މިވަގުތު ކުޅެވޭނީ އެންމެ ބުރެއް، އެންމެ ބަޒަރ ރައުންޑް ބުރެއް. ތިން ސުވާލު އެކުލެވިގެން ވާނީ. ބަޒަރ ރައުންޑް ބުރުތަކުގަ މި ވާގޮތަކީ ސުވާލު ކިޔާ، ސުވާލެއް ހުށަހަޅާލުމުން ޖަވާބު ދިނުމުގެ ފުރުސަތު މި ލިބެނީ ފުރަތަމަ ބަޒަރެއް އޮބާލާ ޓީމަކަށް. ހަމަ ހުރިހާ ގަވާއިދެއް ވެސް އެއްގޮތްވާނެ. ޖަވާބު ރަނގަޅުކޮށްފިޔާ 5 ޕޮއިންޓް، ޖަވާބު ނުބައިވެއްޖެއްޔާ 5 ޕޮއިންޓް އުނިވާނެ. ބަޒަރަށް އޮބާލާ ހިސާބުން ސުވާލު ކިޔަމުން ދިޔަކަމުގަ ވިޔަސް އެ ހިސާބުން ސުވާލު ކިޔުން ހުއްޓޭނެ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ޖަވާބު ދޭން ފަށާ ކުއްޖާ ޖަވާބު ފުރިހަމަ ކުރަން ވާނީ، ނުވަތަ އެ ބައިވެރިޔަކު ޖަވާބު ފުރިހަމަ ކުރަން ވާނީ، އިތުރު ބައިވެރިންގެ އެހީތެރިކަން ހޯއްދާނެ. އެހެން ނަމަވެސް، އަދި އެއްކަމެއް ފާހަގަކޮށްލާނަން، ބައިވެރިންގެ ޓީމްގެ މެދުގަ އެހީތެރިކަން ހޯދި ކަމުގަ ވިޔަސް، އޯޑިއަންސްގެ ފަރާތުން އެހީތެރިކަމަކަށް އެއްވެސް ބަޔަކު، އެއްވެސް ޓީމަކުން އެހީތެރިކަމެއް ހޯދަން މަސައްކަތްކޮށްގެން ނުވާނެ. އެހެން ކަމަށް ވެއްޖެއްޔާ، އެ ސުވާލުގެ ޖަވާބު ނުބައި ކަމަށް ބެލެވޭނީ. މި މައިގަނޑު ގަވާއިދަކީ މި މެޗުގަ އޮތް، މި ބުރުގަ އޮތް. އެހެންވީމަ ދެ ޓީމުން ވެސް މި ކަމަށް ތައްޔާރު ކަމަށް ވަންޏާ، މި ބުރު ފަށާނީ. މި ފެށުމުގެ ކުރިން އެވިޑް ކޮލެޖް ކޮބާ މިހާ ހިސާބުން މިއޮތީ ޓައި ބްރޭކް ކުޅެން ޖެހިފަ. ކިހިނެއް، ކޮންކަހަލަ އުއްމީދުތަކެއް އޮތީ ފައިނަލަށް ދިޔުމާ ދޭތެރޭގަ؟ އަޅުމެން އަނެއް ވަރަށް އުއްމީދު ކުރަން ފައިނަލަށް ދެވޭތޯ. ދެން އެކަމަށް ގަދައަޅާ މަސައްކަތް އެބަ ކުރަން އިރާދަކުރެއްވިއްޔާ. ވަރަށް ރަނގަޅު. އަނެއްކޮޅުން މިއޮތީ އެމްއެންޔޫ މެޑިކޯސް. މެޑިކޯސް ކޮބާ ކިހިނެއް ވަނީ؟ އަޅުގަނޑުމެންގެ ވެސް އުއްމީދަކީ ހަމަ ފައިނަލަށް ދަތުރުކޮށް، މުބާރާތް ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ހޯދުމަށް. އެހެންވީމަ ދެ ޓީމް ވެސް ތައްޔާރު ކަމަށް ވަންޏާ މިހާރު މި ފަށަނީ މި ޓައި ބްރޭކް ބަޒަރ ރައުންޑްގެ ފުރަތަމަ ސުވާލު. ދެ ޓީމް ވެސް ތައްޔާރު. ފުރަތަމަ ސުވާލު. ދިވެހިރާއްޖޭގެ އެއްވެސް ބައެއް ރާއްޖޭން ބޭރުގެ އެއްވެސް ފަރާތަކަށް ކުއްޔަށް ނުވަތަ އެނޫން ގޮތަކަށް ވެސް ދެވޭނެ އެންމެ ދިގު މުއްދަތަކީ ކޮބާ؟ އެވިޑް. ރާއްޖޭގެ ސަރަހައްދެއް ދެވޭނެ އެއްވެސް ހާލަތެއް ނާންނާނެ. ސުވާލަކީ، ދިވެހިރާއްޖޭގެ އެއްވެސް ބައެއް ރާއްޖޭން ބޭރުގެ އެއްވެސް ފަރާތަކަށް ކުއްޔަށް ނުވަތަ އެނޫން ގޮތަކަށް ވެސް ދެވޭނެ އެންމެ ދިގު މުއްދަތަކީ ކޮބާ ހެއްޔޭ؟ ޖަވާބަކީ 99 އަހަރު. ދިވެހިރާއްޖޭގެ އެއްވެސް ބައެއް ނުވަތަ އެއްވެސް ސަރަހައްދެއް އެހެން ބަޔަކަށް މިލްކު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންނަމަވެސް، ކުއްޔަށް ދެވޭނީ އެންމެ ގިނަވެގެން 99 އަހަރު. ދެވަނަ ސުވާލު، ދެ ޓީމް ވެސް ތައްޔާރު. ސުވާލަކީ، ވެރިކަން ހިންގުމުގެ ބާރު، ޖަވާބުދާރީ ކުރުމުގެ ބާރު ލިބިގެންވަނީ ކޮން ފަރާތަކަށް؟ އެވިޑް ކޮލެޖް. ސޮރީ، ކޮންބެ ފިއްތި މިކޮޅުން؟ އެމްއެންޔޫ. އެމްއެންޔޫ މެޑިކޯސް. ރައްޔިތުންގެ މަޖިލީހުން. ވެރިކަން ހިންގުމުގެ ބާރު، ޖަވާބުދާރީ ކުރުމުގެ ބާރު ލިބިގެންވަނީ ކޮން ފަރާތަކަށް؟ ޖަވާބު ރަނގަޅު. މި ބުރުގެ އެންމެ ފަހު ސުވާލު. އެހެންވީމަ މިހާރު ކުރުމަށް ތައްޔާރުވެފަ މިވަނީ. ތައްޔާރު ދެ ޓީމް ވެސް. ސުވާލަކީ، މިހާތަނަށް ރާއްޖޭން ތަސްދީޤުކޮށްފައިވަނީ އިންސާނީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަޤްވާމީ ކިތައް މުއާހަދާ؟ އެވިޑް. އަށެއް. ޖަވާބު ރަނގަޅު. މިހާރު އެހެންވީމަ ބަޒަރ ރައުންޑްގެ ޓައި ބްރޭކް ރައުންޑްގަ ކުރަން ހަމަޖެހިފައިވާ ހުރިހާ ސުވާލެއް މިބުރުގެ ސުވާލުތައް ކޮށް ނިމުނީ. ފަނޑިޔާރުން ނަތީޖާ. އެވިޑް ކޮލެޖުން ޖަވާބު ދިނުމަށް މަސައްކަތްކޮށްފައިވޭ ދެ ސުވާލަށް. ދެން އޭގެ ތެރެއިން ފުރަތަމަ ސުވާލު ޖަވާބު ނުބައި، އެހެންނަމަވެސް ދެވަނަ ސުވާލު ޖަވާބު ރަނގަޅު. ދެން އެމްއެންޔޫ މެޑިކޯސްއިން ޖަވާބު ދޭން މަސައްކަތްކޮށްފައިވަނީ ވެސް އެންމެ ސުވާލަކަށް، ދެ ސުވާލު ޖަވާބު ރަނގަޅު. އެހެންވީމަ މި ބުރުގަ ނުބައި ސުވާލުތަކަށް އުނިވާނެ 5 މާކްސް. އެހެންވީމަ، އަނެއް އެވިޑް ކޮލެޖަށް ލިބުނީ 0، އެމްއެންޔޫ މެޑިކޯސްއަށް ލިބުނީ 5. ވަރަށް ބޮޑަށް މަރުޙަބާ އެމްއެންޔޫ މެޑިކޯސް. ޓައި ބްރޭކް ފުރަތަމަ ބުރު ތި ކާމިޔާބު ކުރީ އެމްއެންޔޫ މެޑިކޯސް. އެކަމު އަދި އޭގެ މާނަޔަކީ ފައިނަލަށް ދިޔައީއެކޭ ނޫން. އެވިޑް ކޮލެޖް މީގެ މާނަޔަކީ ފައިނަލުން ޖާގަ ކަށަވަރު ނުވަނީއެކޭ ވެސް ނޫން. އަދި ބާކީ އެބޮތް މި ކުޅޭނެ މެޗްތަކެއް. އެ މެޗްތަކުގެ ޖުމްލަ ނަތީޖާއަށް ބަލާފަ ފައިނަލުގެ ޖާގަ ކަށަވަރުވާ ޓީމެއް އިނގޭނީ. މި ހިސާބުން މި ޓައި ބްރޭކް މެޗް ނިމިގެން މިދިޔައީ. ދެން ހަމަ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ދެން އޮންނަ ޓައި ބްރޭކް މެޗާ އެކީގަ. އަދި އަނެއްކާވެސް ހިއުމަން ރައިޓްސް ކުއިޒް 2025ގެ ޓައި ބްރޭކް މެޗްތަކުގެ ތެރެއިން ދެވަނަ މެޗާ އެކީގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. ކުރީގަވެސް އަޅުގަނޑު ދަންނަވާލިހެން މިހާރު ނަތީޖާތައް ދައްކާ ގޮތުން ތިން ޓީމެއް އެއްވަރަށް ޕޮއިންޓް ހޯދާފަ ވާތީ މި ޓައި ބްރޭކް މެޗްތައް ކުޅެން މި ޖެހެނީ. އެގޮތުން މި މެޗްގަ މި ބައްދަލު ކުރަނީ އެމްއެންޔޫ ލީޑަރސް އަދި އެމްއެންޔޫ މެޑިކޯސް. މީގެ ކުރީ މެޗްގަ އެމްއެންޔޫ މެޑިކޯސް މިވަނީ ކާމިޔާބުކޮށްފަ. އެހެންވީމާ، މި މެޗް ކާމިޔާބު ކޮށްފިއްޔާ ފައިނަލުން ޖާގަ ކަށަވަރުވާނެ. އެމްއެންޔޫ ލީޑަރސް މި މެޗް ކާމިޔާބު ކޮށްފިއްޔާ ފައިނަލާ ހަމަޔަށް ދިޔުމުގެ ފުރުސަތު އިތުރުވެގެން ދާނެ. އަނެއްކާވެސް އެއްކަލަ އެއްވަރުވާ ޓީމްތައް ގިނަވެގެން ދާނެ. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ބޮލުގަ ރިހުން އިތުރުވެގެން ދާނެ. އެހެންވީމަ މި ކޮންމެ ގޮތަކަށް ނަތީޖާ ނުކުތް ކަމަށް ވިޔަސް މީގެ ބޭނުމަކީ ހަމަ ވީހާވެސް އަވަހަކަށް ފައިނަލަށް ދާ ޓީމްތައް ކަށަވަރު ކުރުން. ދެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން ހަމަ ބަޒަރ ރައުންޑެއް ކުޅެވިގެން މިދަނީ. ބަޒަރ ރައުންޑްގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލިހެން މި އޮންނަނީ އެންމެ ފުރަތަމަ ބަޒަރެއް އޮބާލާ ޓީމަކަށް. ދެން ފާހަގަކޮށްލަން ޖެހޭނެ ރަނގަޅު ނުވެ ޖަވާބު ގޯސްވެއްޖެއްޔާ 5 ޕޮއިންޓް އުނިވެގެން ދާނެކަން. ދެ ޓީމް ވެސް ތައްޔާރު. ތައްޔާރު ކަމަށް ވަންޏާ މިހާ ހިސާބުން މި ފަށަނީ ބަޒަރ ރައުންޑްގެ، ޓައި ބްރޭކް ބަޒަރ ރައުންޑްގެ ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު. ދެ ޓީމް ވެސް ތައްޔާރު. ގާނޫނު އަސާސީގަ ވާގޮތުން މައުލޫމާތު ހޯދުމާ މައުލޫމާތު ދިނުމުގެ މިނިވަންކަން ލިބިގެން ވަނީ ކޮން ބަޔަކަށް؟ އެމްއެންޔޫ ލީޑަރސް. ހުރިހާ ފަރާތަކަށް ލިބިގެންވޭ. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. ދެ ޓީމް ވެސް ތައްޔާރު. ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނު ތަންފީޒުކުރާ މިންވަރު މޮނިޓަރ ކުރުމަށްޓަކާ އައްޔަންކުރެވޭ މިނިވަން މުސްތަގިއްލު ފަރާތަކީ ކޮބާ؟ ވަގުތު ހަމަވީއިރު އެއްވެސް ޓީމަކުން ބަޒަރެއް އޮބާލާފައެއް ނުވޭ. ޗިލްޑްރެންސް އޮމްބަޑްސްޕާސަން. ޗިލްޑްރެންސް އޮމްބަޑްސްޕާސަން އެއީ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނު ތަންފީޒު ކުރާ މިންވަރު މޮނިޓަ ކުރުމަށްޓަކާ އައްޔަން ކުރެވޭ މިނިވަން މުސްތަގިއްލު ފަރާތެއް. މިބުރުގެ އެންމެ ފަހު ސުވާލު. ދެ ޓީމް ވެސް ތައްޔާރު. ޓޯޗާގެ ޝަކުވާ ހުށަހަޅާނީ ކޮން އިދާރާއަކަށް؟ އެމްއެންޔޫ މެޑިކޯސް. މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. ޓޯޗާގެ ޝަކުވާ ހުށަހަޅާނީ ކޮން އިދާރާއަކަށް؟ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން ޓޯޗާ ކޮށްފިއްޔާ ކޮން ފަރާތަކަށް ޝަކުވާ ހުށަހަޅާނީ؟ ޖަވާބަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސް. ޓޯޗާގެ ޝަކުވާ ހުށަހަޅަން މިއޮންނަނީ އެ ޝަކުވާއެއް ރައްދުވާ ފަރާތްތައް ނޫން. ބައެއްފަހަރު އެ ޝަކުވާ ރައްދުވެދާނެ ދައުލަތުގެ ކޮންމެސް އިދާރާއަކަށް. އެހެންވެއްޖެއްޔާ ޓޯޗާ، އެންޓި ޓޯޗާ ގާނޫނުގެ ދަށުން އެފަދަ ޝަކުވާތައް ހުށަހަޅަން މިއޮންނަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސް. ޖަވާބު ރަނގަޅެއް ނޫން. ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ޓޯޗާ ކޮށްފި ކަމުގަ ވާނަމަ ދެން ކޮން ފަރާތަކަށް؟ ހިއުމަން ރައިޓްސް ކޮމިޝަން ވަރަށް އުނދަގޫވާނެ ޓޯޗާ ކުރަން. ޓޯޗާގެ އަމަލެއް ހިންގަން. އެހެން ނޫން ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަމަލެއް ހިންގަފާނެ. އެކަމު ޓޯޗާ ކުރަން ވަރަށް އުނދަގޫވާނެ. އެއީ ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަކަށް ނުވާނެ. އެހެންވީމަ މި ރައުންޑް ނިމިގެން މި ދިޔައީ، ނިމިގެން ދިޔައިރު ނަތީޖާ އޮތްގޮތް އަނެއްހެން ފަނޑިޔާރުން ވިދާޅުވެ ދެއްވާނެ. މި ރައުންޑްގަ އެމްއެންޔޫ ލީޑަރސުން ޖަވާބު ދޭން މަސައްކަތްކޮށްފަވަނީ އެއް ސުވާލަށް، ޖަވާބު ރަނގަޅުވި. އެމްއެންޔޫ މެޑިކޯސް ޖަވާބު ދޭން މަސައްކަތްކޮށްފަވަނީ އެއް ސުވާލަށް، ޖަވާބު ނުބައި. އެހެންވީމަ އެމްއެންޔޫ މެޑިކޯސްއަށް މައިނަސް 5، އެމްއެންޔޫ ލީޑަރސްއަށް 5 ޕްލަސް. އެމްއެންޔޫ ލީޑަރސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ނުނިދާ ތިބެގެން ވެސް މި ބަޒަރ ރައުންޑްގެ ޓައި ބްރޭކް ކާމިޔާބު ކުރީތީ. އަނެއްކާވެސް ނަތީޖާތައް ހަމަހަމަވާގޮތް މިވަނީ. ދެން ހަމަ މިހާ ހިސާބުން އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ޓައި ބްރޭކްގެ ތިންވަނަ މެޗާ އެކު. މިހާ ހިސާބުން މި ކުރިއަށް މިދަނީ ޓައި ބްރޭކް ރައުންޑްގެ ތިންވަނަ މެޗް. މާނަޔަކީ ކުރިން ދެ މެޗަށް ފަހު ދެން މި މެޗުން ނިމިގެން ދާނީ ފައިނަލަށް ދެ ޓީމެއް ދަތުރު ކުރާ ކަމަށް ވަންޏާ ނުވަތަ ހަމަ އަނެއްކާވެސް ނަތީޖާ ހަމަހަމަވާ ކަމަށް ވަންޏާ. މިހާރު އޮތްގޮތް ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން. މި މެޗް އެވިޑް ކޮލެޖުން ކާމިޔާބު ކޮށްފި ކަމަށް ވަންޏާ ދެން ބަލާނީ ބޮޑަށް މާކްސް މި ލިބިފަހުރި މި މެޗްތަކުގަ ކުޅެވިފަ ހުރިއިރުގަ ލިބިފަހުރި ޕޮއިންޓްތަކަށް ބަލާފަ ޓީމެއް ކަނޑައެޅޭނީ. އޭގެ ތެރެއިން ހަމަހަމަ ވާކަމަށް ވަންޏާ ދެން އަނެއްކާވެސް ކޮމިޝަނުން ކޮންމެސް ކަހަލަ ގޮތެއް ނިންމާނެ. މި މެޗް އެމްއެންޔޫ ލީޑަރސް ކާމިޔާބު ކޮށްފި ކަމަށް ވަންޏާ، މުބާރާތުގެ ފައިނަލްގަ ކުޅޭނީ އެމްއެންޔޫ ލީޑަރސްއާ އެމްއެންޔޫ މެޑިކޯސްއާ. އެހެންވީމަ، މި މެޗާ އެކީގަ ކޮންމެސް ނަތީޖާއެއް ނުކުންނާނެ ކަމަށް މި ބަލަނީ. ކޮންމެސް ގޮތަކުން ހަމަހަމަ ވެގެން ކަމުގަ ވިޔަސް، ޕޮއިންޓްތަކުގެ ތަފާތުން ނަމަވެސް ފައިނަލަށް ދާ ކޮންމެސް ދެ ޓީމެއް ހޮވިގެން ދާނެ ކަމަށް. ހަމަ ކުރިއެކޭ އެއްގޮތަށް ބަޒަރ ރައުންޑެއް މިއޮތީ. ދެ ޓީމް ވެސް ތައްޔާރު. ބަޒަރ ރައުންޑްގެ މި ޓައި ބްރޭކް ބަޒަރ ރައުންޑްގެ ތިންވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު. ވަޒީފާޔާ ބެހޭ ގާނޫނުގެ ދަށުން މުވައްޒަފަކަށް ހައްގުވާ ޗުއްޓީތަކުގެ ތެރެއިން ދެ ޗުއްޓީއެއް ބުނެދީ. އެމްއެންޔޫ ލީޑަރސް. އަހަރީ ޗުއްޓީ، ދެން ސަލާމުގެ ޗުއްޓީ. ޖަވާބު ރަނގަޅު. ދެ ޓީމް ވެސް ތައްޔާރު. އިންފޮމޭޝަން ކޮމިޝަނަރަށް ހުށައެޅޭ ޝަކުވާއެއް އާއްމު އުސޫލަކުން ބަލާ ނިންމަން ޖެހޭ މުއްދަތަކީ ކޮބާ؟ އެވިޑް. 30 ދުވަސް. ޖަވާބު ރަނގަޅު. ދެން މިއޮތީ މި ބުރުގެ އެންމެ ފަހު ސުވާލު. މި ސުވާލު މުހިއްމުވޭ ދެ ޓީމަށް ވެސް. ދެ ޓީމް ވެސް ތައްޔާރު. ސުވާލަކީ، ސީއާރްސީގެ ދިގު ނަމަކީ ކޮބާ؟ އެވިޑް. Convention on the Rights of the Child. ޖަވާބު ރަނގަޅު. އެހެންވީމަ، މިބުރު މި ކާމިޔާބު ކުރީ އެވިޑް ކޮލެޖް. ފަނޑިޔާރުން އެހެންވީމަ، މި ނަތީޖާ އިޢުލާން ކޮށް ފުރުސަތު ދޭން. ބަޒާ ރައުންޑްގެ މި ރައުންޑްގެ ނަތީޖާ ބަލާއިރު، އެވިޑުން އެބައިން ދެ ސުވާލަކަށް އެޓެމްޕްޓްކޮށް ދެ ސުވާލު ޖަވާބު ރަނގަޅުކޮށްފަ. އެހެންވީމަ 10 މާކްސް އެބަ ލިބޭ އެވިޑް ކޮލެޖަށް. ދެން އެމްއެންޔޫ ލީޑާސްއިން އެއް ސުވާލަށް އެޓެމްޕްޓްކޮށް އެ ސުވާލު ޖަވާބު ރަނގަޅުކޮށްފަވާތީވެ، އެމްއެންޔޫ ލީޑާސްއަށް 5 ޕޮއިންޓް. އެހެންވީމަ، މިހާރު ނަތީޖާ އޮތްގޮތުން ހަމަ މި އެމްއެންޔޫ ލީޑާސް ވެސް، އެވިޑް ކޮލެޖް ވެސް، އެމްއެންޔޫ މެޑިކޯސް ވެސް މިވަނީ އެއް މެޗް ކާމިޔާބު ކޮށްފަ ބަޒަރ ރައުންޑްގެ. ދެން ކަންވާނީ ކިހިނެއްތޯ އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބަލާލާފަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަދި މި ކުރިއަށް މިދަނީ ހިއުމަން ރައިޓްސް ކުއިޒް 2025ގެ ޓައި ބްރޭކް މެޗްތައް. ޓައި ބްރޭކް ތިން މެޗް ކުޅެގެން ތިން މެޗްގަވެސް މި ކޮންމެ ޓީމަކަށް ހަމަ މި ލިބިފަ މިވަނީ ކޮންމެ ޓީމެއް އެއްފަހަރު މޮޅުވެފަ މިވަނީ. އެހެންވީމަ މި ޖެހެނީ ދެން ޖުމްލަ ޕޮއިންޓަށް ބަލަން. އެހެންވެ ޕޮއިންޓަށް ބަލާ ނަތީޖާ ނުކުތް ގޮތް އަދި ފައިނަލަށް ދާ ދެ ޓީމަކީ ކޮބާކަން އިއުލާން ކޮށްދިނުމަށް އަޅުގަނޑު ފަނޑިޔާރުންނަށް ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ބަޒާ ރައުންޑްގަ މި ކުޅުނު ތިން ޓީމް ވެސް ކޮންމެ މެޗަކުން ވެސް މޮޅުވެފަ ވާތީވެ، އަޅުމެން ސްކޯ މި ބަލާފަ މި ވަނީ ލިބުނު ޖުމުލަ ޕޮއިންޓްގަ. އެގޮތުން އެމްއެންޔޫ ލީޑާސް ފުރަތަމަ މެޗުގަ ޕްލަސް 5 ލިބިފަވޭ. ދެވަނަ މެޗުގަ ވެސް ޕްލަސް 5. އެހެންވީމަ ޓޯޓަލް އެމްއެންޔޫ ލީޑާސްއަށް ލިބިފަވާ ޕޮއިންޓަކީ 10 ޕޮއިންޓް. އެއީ ދެ މެޗު. ދެން އެމްއެންޔޫ މެޑިކޯއިން ފުރަތަމަ މެޗުގަ 5 ޕޮއިންޓް ލިބިފަވޭ. ދެވަނަ މެޗުގަ މައިނަސް 5އް. އެހެންވީމަ ޓޯޓަލް މި ލިބުނީ 0. އެއީ އެމްއެންޔޫ މެޑިކޯސް. އެވިޑުން ފުރަތަމަ މެޗުގަ އެއްވެސް ސުވާލަކަށް މުޅި އެއް ސުވާލަށް ޖަވާބު ދީފަ، އަނެއް ސުވާލަށް ޖަވާބު ނުދެވުނީމަ، 0 ލިބިފަނީ ފުރަތަމަ މެޗުން. އެހެންނަމަވެސް ދެވަނަ މެޗުގަ ދެ ސުވާލު ރަނގަޅުކޮށްގެން 10 މާކްސް ލިބިފައިވާތީ ޓޯޓަލް 10. އެހެންވީމަ ފައިނަލްގަ ވާދަކުރާނީ އެމްއެންޔޫ ލީޑާސްއާ އެވިޑް ކޮލެޖް. އެއީ 10 މާކްސް ދެ ޓީމު ހޯދާ. އެހެންވީމަ މިހާރު މި ގޮތުން މި ހަމަ މި ދެ ޓީމް ފައިނަލްގަވެސް ވާދަކުރާނީ. ކޮބާ އެވިޑް ކޮލެޖް ކީކޭ ބުނެލަން އޮތީ؟ ވަރަށް އާދަޔާ ޚިލާފު ގޮތަކަށް މި ދިޔައީ ހަމަ ދެންމެ ދެންމެ ޖަވާބު ނުބައިވެދާނޭ ވެސް ހީވޭ. އަނެއްކާ ހަމަ ކުރީ މެޗުގަ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ގޮއްސަ ފަހުން ހަމަ ފަހަތުން އަރާ 10 ޕޮއިންޓް ހޯދާފަ ކީކޭ ފާހަގަކޮށްލަން އޮތީ؟ އަލްޙަމްދުލިއްލާހް، އަޅުމެންނަށް މިފަދަ ފުރުސަތެއްގެ ބައިވެރިވާން އަޅުގަނޑުމެން މެދުވެރިވި އަޅުގަނޑުމެންގެ ޑީންއަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން އަޅުގަނޑު ޓީމްގެ ފަރާތުން. ޕްލަސް އަޅުގަނޑުމެން ތައްޔާރުވެގެން އައިގޮތާ ވަރަށް ތަފާތު ގޮތަކަށް ދިޔަ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން އެންމެ ފުރަތަމަ ބައި ދަ ބުކް ހުރި ގޮތަށް ޖަވާބުތައް އެގޮތަށް ނުބައިވަމުން އައި ކަމާ އެއްޗެއް. ދެން ފަހުން އައިސް އަޅުގަނޑުމެން މި ޓްރެކަށް އައިސް މި ތައްޔާރުވެގެން ވަރަށް ގަދަ ފައިޓެއް ދޭން ތައްޔާރަށް މިހާރު މިތިބީ އިރާދަކުރެއްވިޔާ މޮޅުވާން ރެޑީ. އެމްއެންޔޫ ލީޑަރސް ނުނިދާ ތިބެގެން ތި ފައިނަލަށް ދަތުރުކުރީ ދޯ. ދެން ކިހިނެއް ފައިނަލް މެޗުގަ ކިހިނެއް ވާނެ ހީވަނީ؟ ހަމަ އަޅުގަނޑުމެން ހަމަ ހުރި ހިތްވަރެއް ލާފަ ކުރިއަށް ދާނަން ހަމަ. ހަމަ ބަލިވާކަށް ނޫން ދާނީ ފައިނަލަކަށް. ކޮންމެއަކަސް މީގެ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ އެމްއެންޔޫ މެޑިކޯސް ވެސް ހަމަ މުޅި މުބާރާތުގަ ވަރަށް ފުރިހަމަޔަށް ކުޅެފަ ދެން އެންމެ ފަހުން ހަމަ އަނެއްކާވެސް ތިން ޓީމް އެއްވަރުވެގެން ޕޮއިންޓްތަކުގެ ތަފާތަކުން މި ފައިނަލަށް ދަތުރުކުރުމުގެ ފުރުސަތު ގެއްލިގެން މިދިޔައީ. އެހެންވީމަ ހަމަ އެ ޓީމަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި ހާއްސަކޮށް މި ކުރީގަ ފެށިއިރުގަވެސް ފާހަގަކުރި އެ ޓީމާ އެންމެ ފުރަތަމަ ވާހަކަ ދައްކާލެވުނު އިރުގަވެސް މި ތަފާތު ދާއިރާއެއްގަ މަސައްކަތް ކުރަމުން ވެސް އިންސާނީ ހައްގުތަކުގެ މި ދާއިރާގެ މުބާރާތެއްގެ ބައިވެރިވެގެން މިހާ ރަނގަޅު ކާމިޔާބެއް ހޯއްދާފަ ވާތީ ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް އެ ޓީމަށް ވެސް ދަންނަވަން. ދެން މިއޮތީ ފައިނަލް. ފައިނަލްގަ ވާނެ ގޮތެއް އިނގޭނީ ހަމަ ފައިނަލް ކުޅުނީމަ. އެހެންވީމަ އެންމެ ފަހު ބުރާ އެކީގަ ނުވަތަ އެންމެ ފަހު މެޗްތަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި ޓައި ބްރޭކް ނިންމާލާ ވަކިވެލާނަން. ފަނޑިޔާރުންނަށް އަދި ބައިވެރިންނަށް ތިން ޓީމަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް. ހަމަ މި މުބާރާތުގެ އެހެން މެޗްތަކާ އެކީގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.